హలో ఫ్రెండ్స్, వెల్కమ్ టు టెక్స్పైర్ ఛానల్. ఫ్రెండ్స్, మనం ఇప్పుడు అరౌండ్ 60,000 ప్రైస్ రేంజ్లో ఒక కంప్యూటర్ని బిల్డ్ చేయబోతున్నాం. అంతకంటే ముందుగా మీరు మన ఛానల్ని సబ్స్క్రైబ్ చేయండి, అలాగే బెల్ ఐకాన్ని క్లిక్ చేయండి. ఈ విధంగా చేయడం వల్ల నేను చేస్తున్న లేటెస్ట్ వీడియో నోటిఫికేషన్స్ మీ మొబైల్కి రావడం జరుగుతుంది. అలాగే మీరు మన ఛానల్ని ట్విట్టర్, ఫేస్బుక్, ఇన్స్టాగ్రామ్లో కూడా ఫాలో కావచ్చు. హలో ఫ్రెండ్స్, నా పేరు నాగేంద్ర స్వామి, మీరు చూస్తున్నారు టెక్స్పైర్ ఛానల్. ఫ్రెండ్స్, ఈ కంప్యూటర్ బిల్డ్ కోసం నేను Ryzen 5 2600X ప్రాసెసర్ని తీసుకున్నాను. మదర్ బోర్డ్ MSI X470 గేమింగ్ ప్లస్ మదర్ బోర్డ్ని తీసుకున్నాను. తర్వాత ర్యామ్ వచ్చేసి DDR4 16GB ర్యామ్ని నేను తీసుకున్నాను. తర్వాత SSD 120GB తీసుకోవడం జరిగింది. హార్డ్ డిస్క్ 1TB హార్డ్ డిస్క్ తీసుకున్నాను. SMPS 800 వాట్ ఫ్రాంటెక్ కంపెనీ తీసుకోవడం జరిగింది. వీటితో పాటు NVIDIA GeForce GT 710 2GB గ్రాఫిక్ కార్డుని నేను తీసుకున్నాను. ఇక క్యాబినెట్ ఐబాల్ కంపెనీ తీసుకున్నాను. ఈ ప్రోడక్ట్స్కి సంబంధించిన లింక్స్ నేను డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను. అక్కడి నుంచి మీరు వాటి యొక్క ప్రైస్ అండ్ డీటెయిల్స్ చెక్ చేసుకోవచ్చు. ఇప్పుడు సిస్టమ్ బిల్డ్ చేద్దాం. ముందుగా క్యాబినెట్ కేస్ని ఈ విధంగా సిద్ధం చేసుకోవాలి. తర్వాత మదర్ బోర్డ్ని తీసుకొని దానికి ప్రాసెసర్ని ఇన్స్టాలేషన్ చేయాలి. తర్వాత ర్యామ్ని ఇన్స్టాలేషన్ చేస్తున్నాను. ఈ మదర్ బోర్డ్ని క్యాబినెట్ కేసులో జాగ్రత్తగా ఇన్స్టాల్ చేయాలి. తర్వాత SMPS ఇన్స్టాల్ చేస్తున్నాను. తర్వాత రిక్వైర్డ్ కనెక్షన్స్ హార్డ్ డిస్క్, SSD, తర్వాత గ్రాఫిక్స్ కార్డ్, పవర్ కనెక్షన్స్ ఇవన్నీ ఇచ్చేసాను. సో దీంతో సిస్టమ్ బిల్డ్ పూర్తయిపోయింది. ఫ్రెండ్స్, చూసారుగా అరౌండ్ 60,000 ప్రైస్ రేంజ్లో ఒక కంప్యూటర్ని బిల్డ్ చేయడం. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. మీరు ఏదైనా చెప్పదలుచుకుంటే కామెంట్ బాక్స్లో కామెంట్ చేయండి. మీరు మన ఛానల్ని ట్విట్టర్, ఫేస్బుక్, ఇన్స్టాగ్రామ్లో కూడా ఫాలో కావచ్చు. మరొక టెక్నికల్ వీడియోతో మీ ముందుకు వస్తాను. కీప్ స్మైలింగ్. జై హింద్.